주시기 바랍니다. 열차 안에서 대화나 통화는 자제해 주시고 음식물은 섭취할 수 없습니다. 적극적인 협조를 부탁드립니다. 고맙습니다. 코로나19 확산 방지를 위해 마스크는 입과 코를 완전히 가려서 착용해 주시기 바랍니다. 열차 안에서 대화나 통화는 자제해 주시고 음식물은 섭취할 수 없습니다. 적극적인 협조를 부탁드립니다. 고맙습니다. 이번 역은 우리 열차의 마지막 역인 영등포역입니다. 소요산 방면으로 가실 고객께서는 이번 역에서 내리시기 바랍니다. 빠르고 편안한 KTX와 일반 열차를 이용하실 고객께서는 이번 역에서 내리시기 바랍니다. This stop is 영등포. The station number is 139. The last station. You can transfer to the line number 1. You can also transfer to the fast KTX services. Thank you. 이번은 영등포행 네.